ఏ దాంట్లోనైనా ఎవరు పూర్తి ఎక్స్పర్ట్గా ఉండరు. మనం పని చేసే కొంది ప్రతిరోజు ఏదో ఒకటి ఖచ్చితంగా, నువ్వు ఎంత ఎక్స్పీరియన్స్ ఉన్నా కానీ ఏదో ఒకటి ఖచ్చితంగా నేర్చుకునేది ఉంటుంది. అన్నీ ఏ రంగంలో అన్నీ తెలిసిన వాళ్ళు ఉండరు. సేమ్ ఇందుట్లో కూడా నేను జీవాలు తెచ్చి 3 years అయిన తర్వాత కొంచెం బయట నుంచి పిల్లలు తేవడం జరిగింది ఒకసారి. ఏది ఇప్పుడు మనకు ఉన్న అట్లా ఇన్కమ్ సరిపోవటం లేదు, కొంచెం మనకి చేయగలిగిన కెపాసిటీ ఉంది, లేబర్ కూడా సఫిషియెంట్గా ఉన్నారు, మేతలు ఉన్నాయి, తిరిగే ప్రాంతం ఉందని బయట ఒకసారి ఒక 80 పిల్లలు తేవటం జరిగింది. ఆల్రెడీ ఎక్స్పీరియన్స్ ఉంది, అన్నీ ఉన్నాయి. కానీ ఆ బయట తేవటం వల్ల ఏంటంటే ఆటోమేటిక్గా అది మనం రైతులు జనరల్గా ఏ తప్పు చేస్తారంటే చిన్నపిల్లలు తెచ్చుకుంటే బాగా లాభాలు ఎక్కువ వస్తాయి అని చెప్పి ఆశపడి లైవ్ వెయిట్లో జనరల్గా 15-20 కేజీలు ఉన్నాయి తెచ్చుకోవాలి. అలా కాకుండా ఏదో 10 కేజీలు అలా అప్పుడే పాలు మరిచిన అన్నీ కలగలిపిస్తూ ఉంటారు. అదేవిధంగా నేను కూడా రాంగ్ స్టెప్ వేసి సన్న పిల్లలు ఒక 80 తేవటం జరిగింది. ఒక 20 రోజులు బాగానే ఉన్నాయి. బాగున్న తర్వాత ఎంత అనుభవం ఉన్నా కానీ వాటికి కడుపులో మనం తేవాల్సిన స్టేజ్లో తేకుండా చిన్నపిల్లని తెచ్చినప్పుడు ఆ పాల బలం ఏదైతే ఉందో అది లేకుండా మనం తెచ్చుకుంటే వాటిని మోర్టాలిటీ లేకుండా బతికించుకోవటం అనేది చాలా ఇంపాసిబుల్ అయింది. వాటి గ్రోత్ కూడా చాలా తక్కువగా ఉంటుంది. ఆ విధంగా తేవటం వల్ల కూడా ఒక్కసారే 40 పిల్లల దాకా లాస్ కావటం జరిగింది. ఇంకా సో అందుకనే రైతు సోదరులు కూడా ఎప్పుడైనా కానీ పొడేలు పిల్లలు పెంచాలనుకునే వాళ్ళు కొంచెం వ్యాక్సినేటెడ్ అయిన పిల్లలతో పాటు కొంచెం ఏదైనా లైవ్ వెయిట్లో కనీసం 20 కేజీలు ఉన్న పిల్లని తెచ్చినప్పుడు మాత్రమే కొంచెం ₹1 ఎక్కువ పడ్డ తర్వాత మనకి జీవం మోర్టాలిటీ లేకుండా ఉంటుంది. మనం అమ్ముకునేటప్పుడు కూడా మంచి రేట్ వచ్చింది. ఏదైనా అది సీజన్ ప్రకారంగా కొంచెం తెలిసిన రైతుల దగ్గర తీసుకుంటేనే ఎక్కువగా నష్టపోకుండా ఉండే అవకాశం ఉంటుంది. వ్యాక్సినేటెడ్ అయింది కాదు మనకు ఎట్లా తెలిసింది? వ్యాక్సినేటెడ్ అయింది కానీ తెలియాలంటే జనరల్గా ఒక ఫారంలో అయితే ఇప్పుడు మనలాగా ఒక జీవాలు ఉన్నాయి, వాటికి మనం ఖచ్చితంగా మనం చెబుతాం. కాకపోతే ఇది వ్యాక్సిన్ అయింది లేదని మనం బయట మందల్లో తెచ్చినప్పుడు వ్యాక్సినేట్ అయింది లేని మనం చెప్పలేము. అది చెప్పలేం కాబట్టి పొడేలు పిల్లలు బయటకు తెచ్చిన వాళ్ళు ఎక్కువగా వ్యాక్సినేటెడ్ లేకపోవటం వల్ల ఒక బ్యాచ్ సక్సెస్ అయినా ఇంకో బ్యాచ్లో సక్సెస్ అయినా మూడో బ్యాచ్లో అయినా కానీ ఇంటర్నల్గా ఏం చేస్తారంటే రైతులు అమ్మేటప్పుడు ఆ చిన్న ఏదైనా బాగలేని ఇంటి దగ్గర నుంచి ఒక రైతు దగ్గర 4 దగ్గర వ్యాపారస్తులు కొని బాగలేని దాని ఇంటికాడ నుంచి బాగున్నాయి అక్కడ తేవటం వల్ల ఆ ఇంటర్నల్గా ఏదైతే ఉందో అది మొత్తానికి మళ్ళీ అవన్నీ కలవటం వల్ల వాటి అన్నిటికి కూడా స్ప్రెడ్ అయ్యి ఆ విధంగా మనం వ్యాక్సినేషన్ ఇచ్చినా కానీ ఒక్కోసారి సక్సెస్ కాదు. గ్యారంటీ ఉండాలంటే ఏదైనా మన ఒక నమ్మకంగా తెలిసిన కాడ అయితేనే కానీ మండీల్లో వాళ్ళు చెప్పింది మనం నమ్మటానికి లేదు. అందుకే ఇది ఇందుట్లో ఎక్కువ సక్సెస్ వైపు బాట పట్టాలంటే కొంచెం కష్టమైనప్పటికీ అంటే ఒక అపోహలు ఉన్నాయి, గొర్రెలు అయితే రోగాలు వస్తే చనిపోతాయని. కానీ అలా కాకుండా పొడేళ్ళ పిల్లల కన్నా కానీ మనం గొర్రెలు ఫార్మింగ్ చేసి ఆ పిల్లలను కూడా సన్న పిల్లలను రైతులు 4,000కి జత 7,000కి 8,000కి లాగా కాకుండా మనం జత 26,000 27,000 30,000 అమ్ముకునేటట్టు మగవాటిని కూడా మనం సపరేట్ చేసి మేపుకున్నప్పుడు మాత్రమే ఎక్కువ ఆశించిన ఫలితాలు ఉంటాయి ఈ రంగం మీద. అలా చేస్తేనే కూడా నిలబడగలుగుతారు. అప్పుడు మీరు తెచ్చిన 40 పిల్లలు ఎంత తెచ్చారు? అది అప్పుడు జత 12,000 కూడా 12,000 అలా తెచ్చాం. జనరల్గా అయితే కొంచెం ఇందుట్లో ఉన్న డిసడ్వాంటేజ్ ఏంటంటే సన్నపిల్లలు చిలకలు రైతులు ఎక్కువ మేపడానికి ఎగబడతారు మేపుకునేవాళ్ళు. అందువల్ల వాటికి ఇంకా లైవ్ వెయిట్లో ఇప్పుడు మనం 700-800 ఉందనుకుంటే మన కేజీ ₹1,000 పడిద్ది ఆ పిల్లలే. దాన్ని మనం ఇంకా ఎక్స్ట్రా కూడా ఒక 1-2 నెలలు కూడా మేపాల్సి ఉంటుంది. అప్పుడు పిల్లలు తక్కువైనా కొంచెం రేట్ ఎక్కువే పడ్డాయి. అందరూ ఇదే స్థాయిలో ఇదే విధంగా నష్టపోతూ ఉన్నారు. 12,000కి ఎంత ఇచ్చాము. తర్వాత కదా కొన్ని మోర్టాలిటీ అయినా తర్వాత కొంచెం పెద్ద చేసి మిగిలిన వాటిని లైవ్ వెయిట్లో 40 కేజీలు అలా వచ్చినప్పుడు చేసి లైవ్ వెయిట్లో 370 అలా అమ్ముకోవటం వల్ల కొంత వాటికి దాన్ని కవరప్ చేయగలిగాం. ఇది బాగా మేపటం వల్ల 41 లాస్ని ఇలా చేశారు. అప్పుడు ఆ టైంలో సైకిల్ పరిస్థితి 40 ఇంత లాస్ ఎట్ టైం జరిగితే అంటే ఏం లేదు, ఏదైనా కానీ దీంట్లోనే మనకు ఉన్న ఓనర్ ఇదే. కాస్త కోస్త కష్టపడి జాగ్రత్తగా చేయగలిగి చేస్తే ఒక మన సాఫ్ట్వేర్ ఎంప్లాయీతో పాటు ఇన్కమ్ వచ్చే సోర్స్ ఉన్నది ఇదే.
ఇక రెండోది పల్లెటూరులో మనం వేరే వ్యాపారం చేయడానికి కూడా సోర్సెస్ పెద్దగా ఏమి ఉండవు. ఆధారపడితే డైరీ ఫామ్ మీద ఆధారపడాలి, లేకపోతే వ్యవసాయం మీద ఆధారపడాలి, లేకపోతే పౌల్ట్రీ ఫామ్ మీద ఆధారపడాలి, లేకపోతే షీప్ ఫార్మింగ్ మీద ఆధారపడాలి. మనం ఆల్రెడీ వ్యవసాయం అయిపోయింది, వ్యవసాయం చూసి వచ్చాము, మనం షీప్ ఫామ్ ఎంచుకున్నాం కాబట్టి చిన్న చిన్న ఒడిదుడుకులు వచ్చినప్పటికీ దీంట్లోనే అటువంటి పొరపాటు చేయకుండా నిలబడి కొంచెం కష్టమైనా కానీ అటువంటిది లేకుండా మన దగ్గర పుట్టిన పిల్లల్ని కొంచెం జాగ్రత్తగా చేసుకొని వెయిట్ వచ్చేటట్టు చేసుకొని అమ్ముకుంటే మనం సస్టైన్ కాగలుగుతాం. బయట నుంచి తెచ్చుకుంటే ఇబ్బంది పడతాం. మనం తేటమే కాకుండా ఇంకొకళ్ళకి కూడా ఆ విధంగా తెచ్చుకుంటే నష్టపోతారని చెప్పి సజెషన్ కూడా ఇవ్వాలని ఆ రోజు అనుకున్నాం. నెలకు 1,00,000 సంపాదించడం ఎలా అనేది సాధారణంగా చాలామంది యువత కూడా పల్లెటూరులో 7-8 ఎకరాలు 4-5 ఎకరాల వ్యవసాయం భూమి ఉంచుకొని వాళ్ళ తల్లిదండ్రులు కూడా పని చేయగలిగి ఉన్న స్థితిలో కూడా వాళ్ళకి అవగాహన లేకుండా ఈ ల్యాబుల్లో మన ఈ ఫార్మాస్లో వాటిలోకి వెళ్ళి 15,000, 20,000, 25,000 ఉద్యోగాలు చేసుకుంటా సరిపోని ఖర్చులతో ఇబ్బంది పడేవాళ్ళు చాలామంది ఉన్నారు. ఇందులో ₹1,00,000 సంపాదించడం, లేబర్తో పని లేకుండా కూడా ₹1,00,000 సంపాదించడం అనేది చాలా ఈజీ. అది ఎలా అంటే మనకి 100 జీవాలు పెంచాలంటే మనకి 4 ఎకరాల నుంచి 5 ఎకరాల దాకా భూమి అవసరమైంది. ఆ భూమి ఖచ్చితంగా మెట్ట భూమి, కొంత 3 ఎకరాల ఎక్కువ శాతం మెట్ట భూమి అయి ఉండాలి. మనకి 360 రోజులు వాటర్ అవైలబిలిటీ ఉండాలి. ఆ విధంగా ఉన్నప్పుడు 100 జీవాలకి ఫార్మర్స్ కొంచెం యాక్టివ్గా ఉండేవాళ్ళు భార్యాభర్త ఇద్దరు చేయగలుగుతారు. వాళ్ళ తోడు ఏ లేబర్ మనిషి కూడా అది అవసరం లేకుండా చేయొచ్చు. అయితే ఇందులో ఉన్న ప్రధాన సమస్య ఏంటంటే ఇప్పుడు అంతకు గతంలోలాగా తిప్పి మేపే పద్ధతుల్లో కూడా భూములు కూడా తక్కువైపోయినాయి. అడవులు నరకటం కానీ, ధ్వంసం కావటం కానీ, పొలాలన్నీ బీడి భూములని సాగులోకి తేవటం వల్ల కానీ, అంతకుముందు రియల్ ఎస్టేట్ వల్ల కానీ తిరిగే తావులేదు. సరే ఇవన్నీ బాగానే ఉంది, సరే చేతం కష్టపడతాం, మేము బయట తిప్పాలంటే మా వల్ల కాదు, ఇది ఎలా సాధ్యమైంది అనుకుంటారు. అలా కాకుండా స్టాల్ ఫీడింగ్ విధానంలో కూడా ఖచ్చితంగా మనకు 4 ఎకరాల భూమి కానీ వాటర్ అవైలబిలిటీలో ఉంటే దాన్ని మేనేజ్మెంట్ చేసుకొని ఎటువంటి వ్యయ ప్రయాసాలు లేకుండా సునాయాసంగా ఒక 100 గొర్రెలు అంటే 10 గేదెల దగ్గర ఎంత శ్రమ అయితే ఉంటుందో అంతే ఉంటుంది. వాటికి దగ్గర ఉన్న మిల్కింగ్ ఇదంతా చేయాలి. వీటిల్లో ఆ రిస్క్ కూడా మనకి ఉండదు. దానికి మిల్కింగ్ చేసుకోవాలి, ప్లస్ మార్కెటింగ్ చేసుకుంటేనే అందుట్లో సస్టైన్ అవుతాం. తెల్లారే లేవాలి. ఇందుట్లో అన్నీ కూడా ఏమి ఉండదు, ఖచ్చితంగా చేసుకోవచ్చు. ఇందుట్లో మనకి ఈ మేతల్లో ఫీడింగ్లో కూడా 2-3 రకాలు ఉంటాయి. ధాన్యపు జాతి గడ్డి, పప్పు జాతి గడ్డి అని. ఇప్పుడు మనకి FS 29, 31 ఇటువంటివన్నీ ధాన్యపు జాతి గడ్డి అంటాం. అంటే మన జొన్న, ఇటువంటి తెల్ల జొన్న, వీటన్నిటిని. పప్పు జాతి గడ్డి వచ్చేకల్లా ప్రధానంగా హెడ్జ్ లోసర్ను ప్లస్ స్వీట్ పొటాటో, అవిస, ఈ 3 కూడా మంచి ప్రాధాన్యంగా ఉంటాయి. మనం 100 గొర్రెలు మేపాలన్నప్పుడు ఫస్ట్ ఆఫ్ ఆల్ 1 ఎకరం ధాన్యపు జాతి గడ్డిని పెట్టుకుంటాం. 1 ఎకరం నుంచి 1.5 ఎకరం. ఆ తర్వాత ఒక 2 ఎకరాలు వచ్చేసి పప్పు జాతి గడ్డి, 1 ఎకరం హెడ్జ్ లూసర్ను, 1 ఎకరం స్వీట్ పొటాటో, ఆ గెనాల చుట్టూ హవిస అటువంటివి పెట్టుకోవచ్చు. అలా పెట్టుకొని మనం దాన్ని ఫస్ట్ ఖర్చు కూడా షెడ్లకి వీటన్నిటికి కూడా ఖర్చు తక్కువగా పెట్టుకొని కొంచెం ఎండు మేత, ఈ పొట్టు ఇదంతా కలెక్ట్ చేసుకొని ఎండాకాలం కల్లాలు ఇవన్నీ జరుగుతుంటే పొట్టు అవన్నీ కూడా సరి చేసుకుని తోలు పెట్టుకొని ఫస్ట్ మేతగా మనం ఇప్పుడు ఈ FS 29 అటువంటిది వేసి తర్వాత పప్పు జాతి గడ్డి కూడా ఒక మేతగా వేసి మధ్యలో ఒక ఎండు మేత ఇచ్చి మనం జాగ్రత్తగా టీకాలు, వ్యాక్సినేషన్ షెడ్యూలు అన్నీ జాగ్రత్తగా పాటించి వాటి దగ్గరే ఉండి నిరంతరం పర్యవేక్షణ చేసుకుంటే 100 గొర్రెలు ఉంటే ఖచ్చితంగా 10 లక్షలు శాస్త్రీయంగా చేసి మనం అక్కడ ఖచ్చితంగా ఉండి శాస్త్రీయంగా చేయగలిగినప్పుడు ఖచ్చితంగా సంవత్సరానికి 10 లక్షలు సంపాదించడానికి అవకాశం ఉంటుంది.